다시 조장님 한번 자리에서 일어나주세요. 조장님, 조장 자리에서 일어나서. 자, 이번에는 조장님이 우리 팀에서 가장 목소리가 큰 사람을 방금 했어요. 우리 팀에서 가장 코를 잘 골 것 같은 친구, 그 친구를 뽑아서 앞으로 이 친구 왜 그런 거? 왜? 괜찮아. 아니, 거짓말 안 돼. 됐어요. 빨리 나오세요. 나오세요. 빨리 좀 나와. 나가 싶으면 나오세요. 자, 안 나온 팀 있나요? 다 나왔죠? 네, 나가 싶으면 나오세요. 네, 한 명. 네, 좋습니다. 자, 자신의 팀 파인애플 9명인가요? 자, 파인애플 맞죠? 자, 응원해주세요. 파인애플 응원. 와, 정말 성의 없어요. 자, 다음 망고. 이 친구 상당히 쪽팔려 하고 있어요. 자, 자두. 맞아요. 이 친구는 사과. 네, 사과 맞아요. 키위. 포도. 네, 맞아요. 이거 잠깐 안 보여. 당근. 오렌지. 이제야 재밌겠어요. 자, 토마토. 마지막 알로에. 이제 다 왔으니까. 자, 이번에 잘 들으세요. 코를 가장 잘 골 것 같은 친구들이죠. 그죠? 이 친구들은 이제 코로 하는 게임으로 할 거예요. 여기서도 물론 순위에 오르면 선물을 드립니다. 자, 먼저 앞으로 한 걸음 보세요. 앞으로 한 걸음. 자, 그리고 정면을 보세요. 정면을 보고, 자, 따라합니다. 땅콩. 다시 땅콩. 이제부터 콩자가 들어갈 때는 콩을 얘기하지 말고 하면 돼요. 그러면 어떻게 되는지, 자, 땅콩 해보겠습니다. 시작. 그렇죠. 이렇게 하는 겁니다. 우리 친구들도 한번 해볼까요? 자, 다 같이 땅콩 시작. 그렇죠. 너무 잘한다, 너희. 기가 막히네. 자, 여기서 이걸 소화하지 못하면 탈락이에요. 알았죠? 자, 한 명씩. 자, 이 친구들 빨간 옷 좋아하나 보네. 준비! 이 친구 전혀 이거 안 할 것 같이 생기는데. 자, 준비, 시작! 땅. 그런 데는 합격이야. 시작! 땅. 청소년. 시작! 땅. 자, 시작! 열심히 잘했어. 시작! 시작! 소리가 처음에 묵직해요. 시작! 땅. 이 친구 너가 제일 잘하는 거야. 시작! 땅. 눈까지 들려왔어. 자신도 모르게 눈까지 이렇게 들려왔어. 대단한 친구. 자, 시작! 땅. 시작! 좋습니다. 현재 1단계는 다 통과했어요. 자, 1단계는 뭐였어요? 네, 이번엔 킹콩 가겠습니다. 시작. 네, 이걸 어떻게 하냐면 땅콩, 킹콩 이어서 하면 돼요. 네, 2단 콤보예요. 자, 2단 콤보 시작. 땅,
킹. 좀 느리게 지금부터 이제 좀 빠르게 할 거예요. 땅콩 킹콩 시작. 킹. 시작. 킹. 아 지금 코가 울려 이렇게 막. 자 시작. 좋습니다. 자 의식이 시작. 아이 귀여워. 자 의식이 시작. 킹. 묵직해 시작. 킹. 시작. 아니 지금 자기가 하고 자기가 너무 멋있어 그냥 자기를 너무 잘해. 멋있어. 자 다음 우리 시작. 좋아요. 자 우리 시작. 킹. 좋았어요. 2차까지는 괜찮아요. 여기까지는 탈락자가 거의 없습니다. 이제부터가 진짜 어렵습니다. 우리 여러분들이 한번 할게요. 킹콩, 땅콩, 강낭콩. 자, 다 같이 시작. 어려워요. 이제부터 빨리 가겠습니다. 빠르게 해야 돼요. 그리고 소리가 작아도 탈락, 느려도 탈락이에요. 웃어도 탈락. 자, 킹콩, 땅콩, 강낭콩. 시작. 킹. 강낭. 탈락. 자, 다음 친구 빠르게 해야 돼요. 시작. 킹. 강낭. 자, 준비 시작. 킹. 탈락. 뭔가 급했어요. 자, 준비 시작. 빵. 킹땅 다시 시작. 빵. 탈락 들어가세요. 잘했어요. 자, 다음. 지금 이렇게 해 지금. 준비 시작. 그러다 이거 넘어가요. 탈락. 자, 앞으로 옆으로 좀 오시고요. 준비 시작. 킹. 강낭. 강량. 앞으로 오세요. 이게 은근히 무기보다 어려워요. 빨리 시작. 킹. 강낭. 성공했어요. 자, 준비하고 있어. 이제 내 문제구나. 자, 킹콩, 땅콩, 강낭콩이에요. 시작. 제가 따는 건 몰라도 이건 정말 잘하네요. 장난 아니에요. 자, 그리고 빠르게 목 커야 돼요. 시작. 탈락. 이 친구가 너무 세서 그래. 자, 앞으로. 준비 시작. 킹. 탈락. 최후의 선생님이 보였습니다. 우리 선생님의 큰 박수 부탁드리겠습니다. 자, 이제 마지막 라운드예요. 이거는 상당히 어려운 4단 콤보가 갑니다. 자, 여러분들이 한번 연습해 보겠습니다. 킹콩, 땅콩, 강낭콩, 콩나물. 자, 다 같이 시작. 아주 어려운 거예요. 자, 이것을 과연 해낼 수 있을지. 준비. 이게 뭐라고, 그죠? 준비 시작. 킹. 강낭. 아쉬워. 자, 마지막 우리 친구 시작. 킹. 강낭. 콩나물. 자, 마지막 오늘의 메인 스테이지. 자, 한번 보여주시죠. 보여주세요. 자신도 모르게 마이킹이 다 푹푹 가는데. 일단 수고님 두 친구 여기 앞으로 오세요. 네, 우리 두 친구에게도 선물을 드리겠습니다. 먼저 자, 선물을
선물이 여러 가지가 있어가지고 일단 우리 남자친구에게는 립크루즈 선물로 드리겠고요. 네, 그리고 우리 친구에게 딱 어울리는 잘 어울리는 게 있어요. 네, 우리 친구에게는 엘모 인형을 선물로 드릴게요. 자, 인사 그만 부탁드립니다. 상당히 귀여운 친구예요. 저 친구 별명이 이제부터 강남콩 콩냥콩이 되는 거야.